తర్వాత మొదలైన ప్రేమే నిజమైన ప్రేమ. ప్రేమంటే పెళ్లికి ముందే పుడుతుందని అందరూ అనుకుంటారు. కాని మనిద్దరి కథ మాత్రం కొంచెం వేరే. మన ప్రేమ పెళ్లి తర్వాతే పుట్టింది. అది కూడా ఒక్కసారిగా కాదు. రోజురోజుకూ నువ్వు చూపిన చిన్న చిన్న పనుల్లో, నువ్వు చెప్పిన మాటల్లో, నువ్వు దాచుకున్న ప్రేమలో. మొదట్లో మనిద్దరం పరాయివాళ్లమే. నువ్వు నీ అలవాట్లతో, నేను నా అలవాట్లతో. నువ్వు బట్టలు ఇక్కడ వేసేవాడు, నేనక్కడ పెట్టమని కోపపడేదాన్ని. నువ్వు రాత్రి 12కి టీ తాగేవాడివి, నేను ఇదే టైం రా అని క్యూట్ కోపం చూపేదాన్ని. కాని ఆ కోపం కూడా లోపల ప్రేమే. నిజం చెప్పాలంటే నిన్ను ప్రేమించడం నేను ప్లాన్ చేసుకోలేదు. కాని నువ్వు చేసే పనులు, నువ్వు చూపే శ్రద్ధ, నువ్వు చెప్పే చిన్న చిన్న జోకులు, నువ్వు చేసే పిచ్చి పనులు అన్నీ కలిపి నన్ను నెమ్మదిగా నీ వైపు లాగాయి. నువ్వలిసిపోయి ఇంటికొచ్చి కూడా ఏమైంది, బాగున్నావా అని అడిగినప్పుడు అదే రోజు నేను నిన్ను ప్రేమించడం మొదలుపెట్టాను. నువ్వు కోపంగా ఉన్నట్టు నటిస్తూ లోపల నన్ను చూసి నవ్వుకుంటున్నప్పుడు అప్పుడు కూడా ప్రేమ పెరిగింది. నువ్వు నన్ను ఆట పట్టిస్తూ నీ కోపమే క్యూట్ అని చెప్పినప్పుడు అదే క్షణం నా హృదయం నీ దగ్గరే ఉండిపోయింది. ప్రేమ అనేది పెద్ద పెద్ద మాటల్లో కాదు, రోజూ నువ్విచ్చే చిన్న చిన్న భరోసాల్లో ఉంది. నువ్వు చేసిన కాఫీలో ఉంది, నువ్వేసిన దుప్పట్లో ఉంది, నువ్వు పట్టుకున్న చేతిలో ఉంది. పెళ్లి తర్వాతే తెలిసింది, ప్రేమ అనేది ఒకరోజు కాదు, ఒక క్షణం కాదు, ప్రతిరోజూ మనం ఒకరినొకరు మెంచుకునే నిర్ణయం. ఈరోజు వ్యాలంటైన్స్ డే, కాని నాకోసం ప్రతిరోజు నువ్వే నా వ్యాలంటైన్. ప్రతి ఉదయం నువ్వే నా మొదటి ఆలోచన, ప్రతి రాత్రి నువ్వే నా చివరి శ్వాస. నిన్ను ప్రేమించడం నా జీవితంలో జరిగిన అందమైన సంఘటన. పెళ్లి తర్వాత మొదలైన ఈ ప్రేమ జీవితం మొత్తం కొనసాగాలి. హ్యాపీ వ్యాలంటైన్స్ డే నా జీవిత భాగస్వామి. నిన్ను ప్రేమించడం నా అదృష్టం. మరియు అవును, నీ మీద కోపం కూడా నా ప్రేమలో భాగమే.